아시아 7교회 중에서 에베소 교회에 대해서 말씀을 드릴 겁니다. ก็ตอนนี้นะครับเราจะแบ่งปันเกี่ยวกับคริสตจักรเอเฟซัสในคริสตจักร7แห่งของเอเชียน้อย 잘 들으시고 은혜의 말씀이 여러분의 신비에 새겨지기를 바랍니다. ขอให้ทุกคนตั้งใจฟังนะครับแล้วพระคำเหล่านี้ก็ขอให้ถูกสลักในจิตวิญญาณของทุกคนนะครับ 제발 제가 말씀을 전할 때는 여러분들은 떠들지 말고 제 소리에 귀를 기울여 주십시오. เมื่อข้าพเจ้าพูดนะคะขอทุกคนเงียบก่อนแล้วก็ตั้งใจฟังสิ่งที่ข้าพเจ้าพูดนะครับ 제발 ขอร้องนะ 제발 ขอร้องนะ 제발 ขอร้อง 임성근 목사님도 마찬가지고 저도 마찬가지입니다. ทั้งอาจารย์ลิมและข้าพเจ้า 원고를 보고 설교를 하는 것이 아닙니다. เราไม่ได้อ่านสิ่งที่เขียนไว้นะครับ 하나님이 주시는 감동을 받아서 설교를 하기 때문에 여러분들이 떠들고 하나님의 말씀을 집중하지 못하면 그 설교의 감동이 흐트러집니다. เราแบ่งปันในสิ่งที่พระเจ้าโดนใจกับเราในตอนนั้นนะครับก็เลยถ้าทุกคนเสียงดังไม่จดเจอก็สิ่งนั้นก็ไม่ได้ไปถึงนะครับ 그럼 하나님의 말씀을 쭉 전하다가 흐트러지면 그 다음에 말씀이 이어지기가 힘듭니다. แล้วเมื่อเราฟังพระคำของพระเจ้าแต่การที่เราจดจ่ออยู่มันถูกเคลื่อนอย่างนี้นะคะงั้นพระคุณไม่ได้ไปต่อ 그래서 여러분들은 이 앞에서 따라서 하라고 하면 따라서 하면 됩니다. ดังนั้นที่ประชุมนะคะเมื่อบอกว่าให้พูดตามก็พูดตามสิ่งนั้น 그 이외에는 입은 닫고 귀를 열고 눈을 열어서 말씀을 듣기를 바랍니다. นอกจากนั้นคือปิดปากเปิดหูเปิดตาแล้วก็ตั้งใจฟังนะครับ 예, 아멘은 해도 괜찮아요. อาเมนทำได้ตลอดเวลา 하나님께서 우리에게 주실 말씀은 요한계시록 2장 1절의 말씀을 우리 선교사님과 함께 읽겠습니다. พระคำที่จะอ่านด้วยกันนะคะบทที่2วิวรณ์บทที่2ข้อที่1ค่ะเราจะอ่านด้วยกันนะคะวิวรณ์บทที่2ข้อที่1จงเขียนถึงทูตสวรรค์ของคริสตจักรที่เมืองเอเฟซัสว่าพระองค์ผู้ทรงถือดาวทั้ง7ไว้ในพระหัตถ์ขวาและทรงดำเนินอยู่ท่ามกลางขานประทีปของความทั้ง7นั้นตรัสดังนี้ว่า 저희 우리 성도들에게 5시 15분에 식사를 할 수 있도록 얘기를 해놨습니다. ข้าพเจ้าบอกกับคนที่รับผิดชอบที่ครัวอยู่ว่าเราจะกินข้าวเย็น5:15นะครับ 1시간 정도 들으시면서 여러분들이 집중해서 말씀을 듣겠습니다. เราจะเรียนด้วยกันแค่ประมาณชั่วโมงหนึ่งนะครับขอให้จดจ่อ 소아시아의 7교회가 요한계시록 2장과 3장에 나옵니다. ก็มีคริสตจักรต่างๆในเอเชียน้อยในบทที่2กับบทที่3ของวิวรณ์นะครับ 요한계시록 2장과 3장에 나오는 소아시아 7교회 순서를 보면 첫째 에베소 교회에 대해서 나옵니다. ถ้าดูลำดับที่เขาเขียนไว้เกี่ยวกับคริสตจักร7แห่งนะครับอันดับแรกที่เขาเขียนไว้คือคริสตจักรเอเฟซัส 두 번째 서머나 교회에 대해서 나와요. 2คือคริสตจักรสัมมนา 세 번째 버가모 교회에 대해서 나옵니다. 3คือคริสตจักรปอกามัม 네 번째 두 아디라 교회에 대해서 나와요. 4คือคริสตจักรเทียทิลา 세 번째 사대 교회에 대해서 나와요. ค่ะแล้วต่อไปคือซาดิสนะคะ 네 번째 빌라델비아 교회에 대해서 ต่อ 나옵니다. ไปคือคริสตจักรฟิลาเดลเฟีย 일곱 번째 라오디게아 แล้วที่ 교회에 대해서 나옵니다. คือราโอดิเซียนะคะ 자, 그런데 여기 지금 이 에베소 교회, 서머나 교회, 버가모 교회, 두아디라 교회, 사대 교회, 빌라델비아 교회, 라오디게아 이 교회에 이 순서를 4대 주자 ก็ลำดับที่เขาเขียนไว้ใช่ไหมคะเอเฟซัส
สัมมนาปอกามามทิยาธิลาและก็ซาดิสฟิลาเดลเฟียแล้วลาดิเซีย 세대주의자들은 이 순서를 시간별로 그 순서를 이용해서 이것을 세대별로 나눕니다. ก็สำหรับคนที่นับถือรัฐที่คริสเตียนแบบแบ่งยุคนะครับเขาถือว่าอันนี้ต้องอ่านตามเวลา 예를 들어서 초대교회 시대부터 지금 2025년을 살고 있는 이 시대를 7세대로 나누는 거예요. หมายความว่าตัวอย่างเช่นเขาทำอย่างนี้นะครับตั้งแต่คริสตจักรยุคแรกจนถึงปี 2025 ตอนนี้นะคะเขาแบ่งเป็น 7 ส่วน 그래서 7세대를 이 초대교회 때부터 지금 이 시대까지 7세대로 나누어서 초대교회 때는 에베소 교회 시대다 이렇게 말을 합니다. ก็เลยเขาแบ่งเป็น 7 รุ่นนะคะแล้วก็บอกว่าตั้งแต่คริสตจักรยุคแรกนะครับอันนี้หมายถึงคริสตจักรเอเฟซัสเพราะว่าเป็นรุ่นแรก 그리고 이 에베소 교회 시대가 끝나고 바로 서머나 교회 시대가 있었다라고 말을 해요. แล้วต่อไปนั้นเขาก็อ้างว่ามีรุ่นคริสตจักรสัมมนา 그리고 서머나 교회 시대가 끝나고 세 번째 세대 버가모 교회 시대다 이렇게 말을 합니다. แล้วเมื่อช่วงเวลารุ่นนี้เสร็จแล้วต่อไปคือรุ่นคริสตจักรปกมัม 그리고 두아디라 시대, 사대 시대, 빌라델비아 시대 그리고 지금 이 시대를 라오디게아 교회와 같은 시대라고 구분을 한다는 겁니다. แล้วแบ่งว่าต่อไปคือรุ่นคริสตจักรทิยาธิลาแล้วก็หลังจากนั้นคือซาดิสแล้วฟิลาเดลเฟียแล้วปัจจุบันนี้คือลาดิเซียเขาอ้างแบบนี้นะคะ 이것은 세대주의자들이 이 소아시아 7교회를 세대별로 나누어서 지금 우리는 어떤 시대에 살고 있느냐라고 할 때 말세의 때라고 해서 지금은 라오디게아 교회 시대라고 이렇게 진단을 한다는 겁니다. ก็เลยคนที่อ้างลัทธินี้นะครับเขาอ้างว่าช่วงนี้เป็นยุคสุดท้ายใช่ไหมคะยุคสุดท้ายก็คือเป็นรุ่นของคริสตจักรลาดิเซีย 혹시 이런 세대적인 구분을 들어보신 분 계신가요? เคยได้ยินเรื่องแบบนี้ไหมคะที่เขาแบ่งยุคตามเวลาแบบนี้เคยได้ยินไหมครับถ้ามียกมือขึ้นเลยนะครับ 예. 여러분 우리는 성경을 주먹구구식으로 무턱대고 자기 생각이나 자기 이념이나 자기 그냥 마음에서 떠오르는 생각대로 아무렇게나 성경을 해석하면 안 된다는 거예요. เราอธิบายพระคัมภีร์ตามความคิดของเราหรือการเดาของเราไม่ได้ 자, 2000년 전에 도미티아누스 황제가 교회를 핍박할 그 당시에 에베소 교회만 있었습니까? เมื่อ2,000 ที่แล้วนะครับช่วงที่จักรพรรดิโดมิเทียนุสเขาคุมแห่งคริสตจักรของคริสเตียนนะครับตอนนั้นมีแค่คริสตจักรเอเฟซัสเท่านั้นเหรอครับ 서머나 교회도 있었고 버가모 교회, 두아디라 사대, 빌라델비아 교회, 라오디게아 교회도 분명히 있었다 이 말이에요. ช่วงเวลานั้นนะครับคริสตจักรซัมมานาหรือปอกามามเทียทิลาซาดิสฟิลาเดลเฟียลาดิเซียทั้งหมดก็มีอยู่ในช่วงเวลานั้น 절대 에베소 교회만 있었던 것이 아닙니다. ไม่ใช่ว่ามีแค่คริสตจักรเอเฟซัสเท่านั้นนะครับ 그래서 에베소, 서머나, 버가모, 두아디라 사대, 빌라델비아 교회, 라오디게아 교회는 첫째 실제적으로 존재했던 교회라는 것을 인정해야 돼요. อย่างนั้นนะครับอันดับแรกเราต้องยอมรับว่าคริสตจักร7ที่นี้ในช่วงเวลานั้นมีอยู่จริง 그럼 실제 존재하는 이 7교회는 도미티아누스 황제가 기독교인들을 핍박할 당시에 존재했던 교회라는 겁니다. ๆดังนั้นคริสตจักร7ที่นี้ที่เราเขียนไว้นะคะเป็นคริสตจักรที่เคยมีอยู่จริงๆในช่วงที่โดมิเทียนุสคุมแห่งนะครับ 그러면 왜 여기 요한계시록 1장과 2장에서 일곱 교회를 말하고 이 7교회를 이 에베소, 서머나, 버가모, 두아디라, 사대, 빌라델비아, 라오디게아 이 7교회만 기록했느냐는 겁니다. ดังนั้นในพระคัมภีร์นะครับทำไมเขาได้เขียนถึงคริสตจักร7ที่นี้เท่านั้น
여러분 여기 라오디게아 옆에 골로새 교회도 있어요. จริงๆ ข้างๆคริสตจักรลาโอดิเซียนะคะมีคริสตจักรโกโลสี 여기 지금 여러분 여기에 이 저 뭡니까 이 7교회만 있겠습니까? 저 아가야 지방에 고린도 교회도 있어요. ก็ในสมัยนั้นนะคะไม่ใช่ว่ามีแค่คริสตจักร7ที่เท่านั้นนะคะก็มีคริสตจักรอื่น อย่างเช่นคริสตจักรโครินธ์อย่างนี้ด้วยนะคะ 저 유럽 쪽에 빌립보 교회도 있습니다. แล้วมีคริสตจักรฟิลิปปีในยุโรป 그때 당시 전부 다 누구지? 황제대가 누구라 도미티아누스 황제에 의해서 핍박을 받고 있었던 교회들이라 이 말이에요. ทุกที่นะคะคริสตจักรสมัยนั้นกำลังโดนข่มเหงจากจักรพรรดิโดมิเทียนุสอยู่เหมือนกัน 그런데 예수님께서는 사도 요한이를 통해서 딱 7교회만 선정을 해서 요한계시록에 기록한 겁니다. แต่ว่าพระเยซูเลือกแค่คริสตจักร7ที่นี้เท่านั้นแล้วก็เขียนในพระธรรมวิวรณ์นะครับ 그 이유는 어느 시대이든지 에베소, 서머나, 버가모, 두아디라, 사데, 빌라델비아 교회, 라오디게아 교회에 대한 특성이 어느 시대이든지 다 존재하기 때문에 그렇습니다. เหตุผลนั้นคือเพราะว่าเราอยู่ในยุคไหนก็ตามเราจะสามารถเห็นคริสตจักรเหมือนเอเฟซัสสัมมนาเปอร์กามัมเทียทิลาซาดิสหรือฟิลาเดลเฟียหรือลาโอดิเซียได้อย่างเช่นแต่ละคริสตจักรก็มีเอกลักษณ์พิเศษมีลักษณะพิเศษใช่ไหมคะทุกยุคเราสามารถเห็นคริสตจักรที่มีลักษณะนี้ได้อยู่ 도미티아누스 황제 당시에는 실제 존재하는 교회로 7교회가 존재합니다. ก็ในสมัยนั้นนะครับก็มีคริสตจักร7ที่นี้มีอยู่จริง 지금으로부터 1000년 전에도 에베소 교회는 존재하진 않았지만 에베소 같은 특성을 가진 교회, 서머나와 같은 특성을 가진 교회, 버가모, 두아디라, 사데, 빌라델비아, 라오디게아의 교회의 특성을 가진 교회가 존재했다는 거예요. ๆหมายถึงเมื่อ 1,000 ปีที่แล้วจากตอนนี้นะครับไม่มีคริสตจักรนี้แล้วใช่ไหมครับแต่ว่ามีคริสตจักรที่มีลักษณะเหมือนเอเฟซัสหรือลักษณะเหมือนสัมมนาหรือปกมามอย่างนี้คริสตจักรแบบนี้มีอยู่ 역시 2000년을 살아가고 있는 지금 이 시대에도 에베소 교회 같은 특성을 가진 교회가 있습니다. แล้วในปี 2025 ตอนนี้นะคะเราก็สามารถเห็นได้ว่ามีคริสตจักรที่มีลักษณะเหมือนเอเฟซัสนะคะ 서머나, 버가모, 두아디라, 사데, 빌라델베, 라오디게아와 같은 특성을 가진 교회가 오늘날 이 시대에도 존재한다는 거예요. ในปัจจุบันนี้ก็มีคริสตจักรที่มีลักษณะเหมือนเอเฟซัสสัมมนาปกมามหรือว่าเทียทิลาหรือซาร์ดิสหรือฟิลาเดลเฟียหรือลาโอดิเซีย 자 그러면 지금 이 시대 속에서 에베소 교회, 서머나 교회, 버가모 교회, 두아데라 교회, 사데 교회, 빌라델비아 교회, 라오디게아와 같은 그 특성을 가지고 우리가 이 성경을 읽으면서 각자 자기의 교회를 진단할 수 있어야 됩니다. ดังนั้นเมื่อเราอ่านพระคัมภีร์ในปัจจุบันนี้นะคะเมื่อเรามองคริสตจักรของเราสามารถเช็คได้เลยว่าคริสตจักรเราเหมือนที่ไหนแล้วอยู่ในสภาพแบบไหนผ่านทางสภาพ7ที่จากพระคัมภีร์นะครับ 우리 교회는 에베소 교회 같은 교회인가? คริสตจักรเราเหมือนคริสตจักรเอเฟซัสหรือเปล่า 그러면 네 교회는 회개하지 않으면 버림받아. ถ้างั้นแสดงว่าคริสตจักรของเจ้าถ้าไม่กลับใจเสียไม่จะโดนถูกทิ้ง 너 서머나 교회 같은 우리 교회는 서머나 교회 같은 교회인가? แล้วคริสตจักรเราเหมือนซัมมนาหรือเปล่า 그러면 믿음을 끝까지 지켜내고 견뎌내면 하나님께서 끝까지 책임져 주시는 교회가 되는 거예요. ดังนั้นจะเป็นคริสตจักรที่ถ้ารักษาความเชื่อพระเจ้าจะรับผิดชอบคริสตจักรนี้จนสุดท้าย 그래서 세대주의자들이 7교회를 세대별로 나누는 이런 잘못된 해석을 우리가 삼가 조심해야 된다는 겁니다. ดังนั้นเหมือนที่ลัทธิคริสเตียนแบ่งยุคนะครับแบบเหมือนเขาถ้าเราแบ่งยุคตามที่เขาคิดไว้มันไม่ค่อยโอเคเท่าไหร่นะครับ 자, 세대주의자들이 창세기 1장의 말씀을 세대적으로 나눠요. คนที่ถือลัทธิแบ่งยุคนะครับเขาก็แบ่งปฐมกาลตามวิธีการของเขาเหมือนกัน 태초에 하나님이 천지를 창조하시니라 첫째 날 빛을 만드셨습니다. พระเจ้าทรงสร้าง
ทุกสิ่งทุกอย่างใช่ไหมคะวันแรกเป็นแสงสว่าง 그리고 둘째 날, 셋째 날, 넷째 날, 다섯째 날, 여섯째 날까지 만드셨어요. แล้วก็แต่ละวันถึงวันที่ 6 พระเจ้าก็สร้างโลกนี้ใช่ไหมครับ 세대주의자들은 이것을 천년씩 계산을 합니다. คือคนที่ถือลัทธินี้นะคะเขานับเป็น 1,000 ปี 1,000 ปีอย่างนี้นะครับ 그래서 지금은 자 하나님께서 태초에 천지를 창조하시고 아담을 지으신 후에 아담이 죽은 나이가 나옵니다. ก็เมื่อเราอ่านพระคัมภีร์หลังจากพระเจ้าสร้างอาดัมนะครับแล้วก็มีปีที่เขาเสียชีวิต 그래서 그와 같은 나이를 다 계산하면 지금 몇 년의 시간이 흘렀느냐면 6천년의 시간이 흘렀어요. แล้วเมื่อเราลองคำนวณดูจากอายุของอาดัมอย่างนี้นะคะเราคำนวณได้ว่าหลังจากพระเจ้าสร้างอาดัมตอนนี้ผ่านมา 1,000 ปีแล้ว 자, 예수 6,000 ปีแล้ว 예수님께서 이 땅에 오시기 전까지 하나님께서 아담을 지으시고 난 다음에 예수님께서 이 땅에 오시기 전까지의 시간은 4천년입니다. หลังจากพระเจ้าสร้างอาดัมแล้วก็จนกว่าพระเยซูกลับมาในโลกนี้นะคะเวลาผ่านไปเป็น 4,000 ปี 아담의 나이, 아담의 아들 셋의 나이, 그 자손 후손들의 나이를 계산하면 역사적인 시간대가 나오겠죠. เพราะว่าเมื่อเราคำนวณดูตามอายุของอาดัมแล้วลูกหลานอายุเท่าไรอย่างนี้ก็เราสามารถนับสิ่งนี้ได้ 그리고 지금 예수님께서 이 땅에 오셔서 십자가에 피 흘려 죽으시고 부활승 전하신 후에 지금까지 2000년의 시간이 흘렀어요. แล้วหลังจากพระเยซูขึ้นไปบนสวรรค์นะครับหลังจากนั้นผ่านมา 2,000 ปีแล้วจนถึงตอนนี้นะครับ 그러니까 이 4천년과 2000년을 합치면 6천년입니다. ก็เลยถ้าบวก 4,000 บวก 2,000 ก็คือ 6,000 ใช่ไหมครับ 그래서 이 세대주의자들의 해석은 이 첫째 날, 둘째 날, 셋째 날, 넷째 날, 다섯, 여섯째 날까지 창조하니 하나님의 창조의 시간을 각각 1000년으로 계산해서 지금까지 6천년이 지난 이 시간을 세대별로 나눴다는 거예요. ดังนั้นคนที่นับถือลัทธิแบ่งยุคนะครับเขานับว่าวันที่ 6 1,000 ปีวันที่ 2 1,000 ปีก็เลยจนกว่าตอนนี้เขาแบ่งเป็น 1,000 ปี 1,000 ปี 1,000 ปีอย่างนี้นะครับเข้าใจไหมคะ 그래서 지금 여섯째 날 6천년의 그 시간이 해당되는 그 6천년이라는 그 시간이 해당되는 그 시점이 오늘날이라고 세대주의자들은 주장하고 있는 겁니다. ก็เลยพวกคนที่นับถือลัทธิแบ่งยุคนะคะเขาอ้างว่าที่ครบ 6,000 ปีหมายถึงพระเจ้าทรงสร้างโลกวันที่ 6 แล้วก็คือปัจจุบันนี้ 그래서 6일이 지나고 7일째 되는 날에 안식의 시간이 하나님께서 안식하셨기 때문에 지금 이제 예수님께서 재림하셔서 이제 영원한 안식에 들어갈 날이 얼마 남지 않았다고 시간을 계산해서 주장하고 있다 이 말이에요. ดังนั้นพวกเขาก็อ้างว่าหลังจากพระเจ้าสร้างโลกนี้เสร็จวันที่ 6 วันที่ 7 พระเจ้าก็พักผ่อนใช่ไหมคะงั้นตอนนี้ครบ 6,000 ปีแล้วหลังจากนี้ก็คือการพักผ่อนซึ่งเป็นการพระเยซูเสด็จมาก็เลยแสดงว่าพระเยซูกำลังจะเสด็จมาแล้วเขาคำนวณเวลาแบบนี้นะคะ 여러분 성경은 절대 이렇게 주먹구구식으로 사람의 머리로 계산해서 이해가 되는 말씀이 아니라는 겁니다. พระคำของพระเจ้านะครับไม่น่าคำนวณด้วยความรู้ของมนุษย์แบบนี้นะครับ 이 계산법이 굉장히 똑똑한 것처럼 보이고 굉장히 유식한 것처럼 보이지만 저런 성경의 해석은 가장 무식한 해석이라는 겁니다. วิธีการคำนวณของเขาดูเหมือนว่าโอ้เขามีความรู้เยอะเนาะเขาเก่งเนาะแต่จริงๆแล้วเป็นวิธีการที่ไม่ถูกต้องเลย 성경은 우리 인간의 임의로 풀 수가 없어요. พระคัมภีร์นะคะเราไม่สามารถอธิบายตามความคิดของเรา 여러분은 세대주의자들의 잘못된 해석에 절대로 놀아나지 마십시오. อย่าให้เราสนใจวิธีการของพวกลัทธิแบ่งยุคนะครับ 여기까지 이해하셨습니까? เข้าใจไหมคะจนถึงเรื่องนี้เข้าใจโอเคไหม 자, คะ 그러면 에베소 교회가 가장 먼저 기록되었고 그 다음에 두 번째 서마나 세 번째 버가모 네 번째 다섯 여섯 일곱 번째 기록을 했는데 그러면 왜 이 순서로 기록을 했을까요? ดังนั้นเมื่อยอห์นเขียนเกี่ยวกับคริสตจักรต่างๆเขาเขียนเอเฟซัสสมนาแล้วก็บอกกับมามแล้วก็เทียทิลาซาดิสฟิลาเดลเฟียลาโอดิเซียเขาเรียนตามนี้ใช่ไหมคะเพราะอะไร
왜 저 순서로 기록을 했을까요? ทำไมเขาเขียนตามลำดับนี้ 내가 한 번 물어보면 10마디 할까봐 물어보기가 겁납니다. ข้าพเจ้าไม่กล้าถามเพราะว่าถามแล้วจะตอบยาว 그래도 한번 물어볼게요. แต่ว่าอยากจะถามอยู่ 저 순서는 어떤 순서일까요? ลำดับนี้ออกมาได้ยังไงครับ시간 시간? 무슨 시간? 사건 사건, 또는 시간, 해에 따라서 이렇게 회? 이렇게 이전 해 올해 내년 뭐 이런 순서로 그런 식으로 세대적인 관점에서 อันนี้คือ 분류하지 ลัทธิเบ่ง 말라고 ยุควิธีของลัทธิเบ่ง 그렇게 ยุคนะครับ 왜 시간적인 분류를 또 하는 ก็ 거요? ไม่ต้องตามเป็นเวลาแบบนั้นนะคะแบ่งเป็นเวลาแบบนั้น 자, 제가 쉽게 설명을 할게요. โอเคข้าพเจ้าจะอธิบายให้เข้าใจได้ง่าย ๆนะครับ 여러분 이 요한계시록은 세 가지의 형식으로 기록되어 있다고 그랬습니다. วิวรณ์ถูกเขียนด้วย3วิธีใช่ไหมครับ 첫 번째 형식을 기억나십니까? อันที่หนึ่งอะไรครับจำได้ไหมครับ편지 편지입니다. 편지글입니다. 이 편지글은 그냥 편지를 한 교회에만 전달하는 것이 아니라 자, 요 편지는 회람 문서의 회람 แต่ที่เขาเขียนจดหมายนั้นเขาไม่ได้เขียนถึงคริสตจักรหนึ่งที่เท่านั้นนะคะเป็นจดหมายที่ให้หลายๆที่อ่านด้วยกัน 자, 예를 들어서 보십시다. 여기 7명만 나와보세요. 7명만. ขอ7 คนออกมาข้างห 여기 น้า 3명 นะครับ 나와. 3명 나와. 3명. 3 คนที่นี่ 여기 4명 다 나와. แล้วก็ 해제하고. 4 คนตรงนั้นนะคะ 다 나와. 이렇게 나와. 나오고 싶어? 나와봐요. 그럼 나오고 싶어. ถ้าอยาก 나오고 ออก 싶으면 มาก็ 나와. ออกมาได้นะ 나오고 คะ 싶으면. 자, 여기 지금 여기는 여기는 에베소 교회, คนนี้เป็นคริสตจักรเอเฟซัส 서머나 교회, สัมมนา 버가모 교회, โปรกามัม 두아디라 교회, เทียทิลา 사대 교회, ซาดิส 빌라델비아 ฟิ 교회, ลาเดลเฟีย 라오디게아 교회. เราดิเซียนะคะ 왜 저쪽으로 와서 있어야지. 저쪽. ไปมุมนู้นนะครับ 그런데 여러분 이 편지를 요한계시록이라고 하는 이 편지를 사도 요한이가 어디에서 썼어요? แล้วยอห์นเขาเขียนจดหมายนี้วิวรณ์ที่ไหนครับ 반모섬에서 기록했어요. เขาเขียนที่เกาะปาตมอสนะครับ 그러면 여기가 어디냐면 여기가 반모섬이야. ดังนั้น 반모섬에서 ที่นี่คือเกาะปาตมอสนะครับ 반모섬에서 사도 요한이가 하나님의 계시를 받아서 편지를 기록합니다. ที่เกาะปาตมอสยอห์นเขาเขียนวิวรณ์โดยการโดนจากพระวิญญาณบริสุทธิ์ 사도 요한이가 쓴 이 편지를 그 편지 배달부가 편지 하나 뭐 이렇게 줘봐. 종이 하나 이렇게 종이 하나 줘봐. เขาเขียนในกระดาษใช่ไหมคะ 그게 종이요. 편지 하나 줘봐. 아무거나 ไม่มี 편지 กระ 하나. ดาษกำลังหากระดาษ 종이 하나 줘봐. 그냥. 여기요 종이. 됐어 여기 있어. 자, 이것이 요한계시록이라는 편지라고 합시다. อันนี้คือหมายความว่าเป็นจดหมายวิวรณ์นะครับ 이 편지를 전해줘야 돼. ต้องส่งอันนี้ไปถึงที่ได้รับ 하나님께서 사도 요한에게 요한계시록을 기록하게 하셔서 그냥 사도 요한만 가지고 있는 것이 아니라 이 편지를 여기 7 교회에게 전달해 줘야 된다 이 말이에요. ไม่ใช่ว่าพระเจ้าตรัสกับยอห์นแล้วยอห์นเขียนแล้วก็เอาไว้กับตัวเองเท่านั้นนะครับเขาต้องส่งไปถึงคริสตจักรต่าง 이 반모섬에서 가장 가까운 지역이 어디냐면 반모라는 섬에서 가장 가까운 지역이 배를 타고 딱 내려서 항구가 있는 도시에서 딱 내려서 가장 가까운 도시가 에베소 교회예요. ๆอย่างนั้นจากเกาะปาตมอสนะคะเมืองไหนใกล้ที่สุดเมื่อนั่งเรือออกมาจากตรงนี้เอเฟซัสเป็นเมืองที่อยู่ใกล้ที่สุดนะครับ 자, 교통로를 계산했을 때 เมื่อเราคำนวณการเดินทาง 도로를 계산했을 때 가장 먼 도시가 저 라오디게아 교회예요. แล้วเมืองที่ไกลที่สุดจากตรงนี้คือลาโอดิเซียนะคะ 그러면 어떤 교회부터 편지를 전달할까요? ดังนั้นถ้าอาจารย์ต้องส่งจดหมายนี้ไปถึงอาจารย์จะส่งไปที่ไหนก่อนครับ가까운 곳 그러니까 가서 คือ 전해줘봐. ที่ไหนครับขอไปให้เลยครับ
자, เอเฟโซ 그러면 이제 회람 문서라고 하는 것이 바로 뭐냐면 편지를 들고 가서 편지를 들고 간 사람이 그 교회에서 처음부터 끝까지 다 편지를 읽어주게 되어 있어요. 그게 히람 문서예요. ดังนั้นเมื่อเอาจดหมายนี้ไปถึงคริสตจักรเอเฟซัสนะคะเขาคนที่ถือไปเขาจะอ่านให้ทุกคนฟังค่ะ 그래서 여기 지금 편지 배달부가 에베소 교회에 요한계시록 1장부터 22장까지 읽어줬어. ดังนั้นคนที่ส่งจดหมายคนนี้นะคะไปถึงเอเฟซัสแล้วก็เขาอ่านตั้งแต่วิวรณ์บทที่1ถึง22ให้ฟังแล้ว 그럼 이 편지를 들고 두 번째 어디로 가야 แล้วหลัง 되겠어요? จากนั้นเขาต้องไปที่ไหนครับ 라오디게아로 가야 되겠어요? 그 다음 가까운 지역으로 가야 되겠어요? ต้องไปถึงลาดิเซียไหมหรือคริสตจักรที่อยู่ใกล้ต่อไป가까운 곳으로 난 여러분들이 너무 똑똑하게 ฉลาดจังเล 보이고 ย 당연히 서머나로 가겠지. แน่นอนเขาจะไปถึงสัมมนานะ 그다음 คะ 어디로 가고แล้วต่อไป 서머나에 가서 요한계시록 1장부터 22장까지 읽어준다 이 말이에요. ไปถึงสัมมนานะคะเขาก็อ่านวิวรณ์ให้ทุกคนฟัง 그럼 어디로 가겠어요? แล้วหลัง 그다음에 จากนั้นเขาจะไปไหนต่อครับ 호감으로 하는 거요. ปอกำมัม 그다음에 어디로 가겠어? แล้วต่อไปที่ไหนครับ 투아디라고 하는 거예요. ทิยาทิลา 그럼 어디로 가겠어? แล้วต่อไปที่ไหนครับ 사대로 가는 ซา 거예요. ดิส 왜 건방지게 호주머니에 손을 넣고 있디야? ทำไมใส่มือไว้ที่กระเป๋าครับ 추워? หนาวเหรอ เปล่าเดี๋ยวก่อนอาจารย์คิว ก็เลยเก็บไว้ก่อนเดี๋ยวอดใจไม่ 아, ได้ 안아주고 싶어서 이렇게 놓고 있었대요. 그럼 안아줘 그럼. 자, 그다음에 어디로 가야 되겠어요? แล้วต่อไปต้องไปที่ไหนครับฟิลาเดลเฟีย 그다음에 แล้วต่อไป 라오디게아 관 ลาดิเซีย 들어가세요. โอเคเชิญเข้าไปได้ 야, ค่ะ 과자 몇 개 남았냐? 사탕 하나 갖다 사탕 갖다 줘. 사탕. 이거 하나씩 갖다 줘. 여기 저쪽 하고. 여기도 있잖아, 혜지야 여기. 자, 그러면 보세요. โอเค ทุกคนดูต่อนะครับ 이 순서는 세대주의자들처럼 세대별로 나눠서 어느 시대는 자, 여기 보십시다. 지금 2000년이에요. 2000년. ดังนั้นลำดับนี้ไม่ใช่เหมือนที่พวกลัทธิแบ่งยุคเขาคิดนะครับ 2000년을 7로 나누면 몇이요? ถ้าเราหาร 2,000 ด้วย 7 คือเท่าไหร่ครับ 27에 14, 6, 6, 7, 87에 56, 40. 약 한 280년, 280년씩 그럼 한 세대로 되겠네, 그죠? ถ้าตามความคิดของเขาคือรุ่นหนึ่ง280 ปีอย่างนี้ใช่ไหมคะ 세대주의자처럼 약 300년씩 나누어 가지고 1세대, 자 처음 세대 에베소, 두 번째 세대 에베소 이것이 아니라 이 말이에요. ไม่ใช่ตามที่ลัทธิแบ่งยุคเขาคิดรุ่นละ300 ปี300 ปี 300 ปีอย่างนี้นะครับ 이 순서대로 기록한 이유는 복잡한 게 아니야, 간단해. ที่เขาเหตุผลที่เขาเขียนลำดับนี้ก็ง่ายมาก 우편노에 우편노. เพื่อที่จะส่งของได้ง่าย ส่งจดหมายได้ง่าย 이해하셨습니까? เข้าใจไหมคะ 자, 그러면 소아시아의 지도를 보면 소아시아의 제가 지도를 잘 그리지는 못하지만 ดังนั้นถ้าเราดูแผนที่ของเอเชียน้อยนะครับ 소아시아의 지도를 보면 이렇게 생겼어요. แผนที่นั้นเป็นแบบนี้นะครับ 이렇게 생겼어요. 여기가 지중해예요. 지중해. แล้วที่นี่เป็นทะเล 여기가 자 여기가 에베소. 여기가 소아시아 7교회예요. แล้วที่นี่คือเอเชียน้อยที่มีคริสตจักร7แห่งทั้งหมดอยู่ตรงนี้นะครับ 자 지중해는 어디냐면 자 이렇게 해서 여기가 어디냐면 여기가 이스라엘이야. 이스라엘. ส่วนนี้ทั้งหมดเป็นทะเลแล้วตรงนี้คืออิสราเอล 여기가 지중해예요. ค่ะตรงนี้เป็นทะเลนะคะตรงนี้ 자 여기까지 하셨습니까? อันนี้เข้าใจใช่ไหมคะ 그러면 사도 요한이가 하나님의 사도 요한이가 펄펄펄 예수님을 믿는 것 때문에 펄펄펄 끓는 기름감 안에 들어갔어요. ก็ยอนนะคะเพราะว่าเขาเชื่อพระเยซูเขาต้อง
ลงไปที่เดือดน้ำมันเดือดอยู่นะคะแบบร้อน 그 시대가 언제냐면 도미티아누스 황제 시대예요. ๆมันเป็นช่วงเวลาที่โดมิเตียนุสกำลังปกครอง 그리고 하나님의 은혜로 펄펄펄 끓는 기름감 안에 들어갔지만 나올 때 살아서 나왔어요. ด้วยพระคุณของพระเจ้านะคะเขาได้ลงไปที่น้ำมันที่เดือดอยู่นะครับแต่ว่าเขาก็ยังมีชีวิต 얼마나 온몸이 그 끓는 기름에 의해서 문드러졌겠습니까? อย่างนั้นร่างกายเขาน่าจะเป็นสภาพแบบไหนครับ 한번 상상해 보세요. ลองจินตนาการดู 그 ค่ะ 끓는 기름에 의해서 손은 비틀어졌을 겁니다. มือเขาก็เป็นเบี้ยวอย่างนี้นะคะ 온몸이 비틀어졌을 겁니다. ร่างกายของเขาทั้งหมดไม่น่าจะปกติ 자, 그리고 어디로 유배로 어디로 자, 이 사도 요한이가 펄펄 끓는 기름감 안에 들어갔다 나와서 살아난 다음에 도미티아누스 황제가 유배를 보냅니다. หลังจากที่เขาได้รอดชีวิตจากหม้อน้ำมันนะครับ ก็โดมิเทียนุสเขาก็ส่งยอนไปที่สักแห่งหนึ่งนะครับ 유배를 보낸 곳이 어디죠? ที่เขาส่งไปคือที่ไหนครับ 반모섬이에요. กอบัตมอส 그러면 반모섬이 어디에 있느냐면 바로 에베소와 가까운 요 섬, 에베소와 가까운 요 가까운 그 거리에 있는 이곳이 반모섬이라 이 말이에요. งั้นตรงนี้คือเกาะบัตมอสที่ยอนอยู่ แล้วก็อยู่ใกล้เอเฟซัสนะครับ 그러면 반모섬에서 사도 요한이가 하나님으로부터 계시를 받아서 요한계시록을 기록했습니다. อย่างนั้นในที่เกาะนี้นะครับยอนก็ได้เขียนวิวรณ์ 그 요한계시록은 편지글이에요. แล้วหนังสือวิวรณ์นั้นคือจดหมายนะครับ 편지를 전달해 줘야 돼요. แล้วต้องส่งจดหมายนี้ให้ไปถึง 그래서 이 편지를 전달해 주기 위해서 반모섬에서 배를 타고 나와서 에베소를 거치고 ดังนั้นเพื่อที่จะส่งจดหมายนี้นะครับจากเกาะพัตมอสนั่งเรือออกมาถึงเอเฟซัส 이때 당시에 교통로를 따라서 도로를 따라서 그 다음에 서머나 ตามถนนสมัยนั้นตามทางสมัยนั้นไปที่สามนา 그 다음에 두아디라 ปอกามาม 그 แล้วก็ 다음에 사대 เทียทิลา 그 다음에 ซา 필라델비아 ดิส 그 ฟิลา 다음에 เดลเฟีย 라오디게아에 แล้ว 도착을 하는 겁니다. ถึงลาดิเซีย 자, 여기 지금 일곱 교회의 이 순서가 어렵습니까? 쉽습니까? 람답. 이해하기가 어렵습니까? 쉽습니까? ลำดับเขียนเกี่ยวกับคริสตจักร7ที่นี้เข้าใจง่ายไหมครับ 굉장히 쉽죠. ง่ายมากใช่ไหมครับ 근데 세대주의자들은 이 순서를 어그러뜨려서 자기 맘대로 해석을 해서 마치 이것을 세대로 구분을 해서 지금은 라오디게아 교회처럼 진단하고 있다 이 말이에요. แต่ว่าคนที่นับถือลัทธิแบ่งยุคนะครับเขาก็เข้าใจด้วยวิธีการของเขาแล้วก็บอกกับเราอย่างไม่ถูกต้องว่าช่วงเวลานี้เป็นยุคของลาดิเซียอย่างนี้นะครับ 여러분 이런 잘못된 가르침에 속지 말라 이 말이에요. อย่าให้เราโดนล่อลวงจากคำสอนที่ไม่ถูกต้องแบบนี้นะคะ 이해하십니까? เข้าใจไหมครับ 자, 그러면 에베소 교회에 대해서 설교하려면 상당히 오랜 시간을 설교해야 됩니다만 ดังนั้นจริงๆแล้วถ้าเราจะอธิบายสอนถึงคริสตจักรเอเฟซัสต้องใช้เวลานานมากนะครับ 가장 중요한 것만 여러분에게 말씀을 드릴게요. แต่ว่าเวลานี้อยากจะแบ่งปันสิ่งที่สำคัญเท่านั้น 우리 에베소서 2장으로 가서 다시 한번 읽어보십시다. 에베소서 2장. 에베소서 아니 요한계시록 2장을 ไม่ใช่เอเฟซัส 보십시다. ค่ะวิวรณ์บทที่สองที่เดิมนะคะวิวรณ์บทที่สอง 요한계시록 2장 1절부터 3절의 말씀을 우리 한번 읽어보십시다. ข้อที่1ถึง3เราจะอ่านด้วยกันค่ะ1 2 3จงเขียนถึงทูตสวรรค์ของคริสตจักรที่เมืองเอเฟซัสว่าพระองค์ทรงถือดาวทั้ง7ไว้ในพระหัตถ์ขวาและทรงดำเนินยังท่านชันพิจิตทองคำทั้ง7นัด 아멘. 여기 3절에 있는 말씀까지 읽어보면
하나님께서 에베소 교회를 향해서 굉장히 칭찬하셨어요. ถ้าเราอ่านถึงข้อที่3นะคะพระเจ้าชมเชยกับคริสตจักรนี้มาก 예수님께서 에베소 교회를 향해서 네 행위를 알고 네 인내를 알고 네 수고를 안대요. ๆพระเจ้าบอกกับคริสตจักรเอเฟซัสว่าเรารู้จักการกระทำของเจ้าและความอดทนและการตรักตรำของเจ้า 그리고 악한 자를 용납하지 않았대요. แล้วพระเจ้าไม่ได้ยอมรับคนชั่ว 자칭 사도라 하는 자를 시험해서 그들의 거짓됨을 드러냈대요. แล้วทดลองดูว่าคนที่อ้างว่าตัวเองเป็นอัครทูตเขาทดลองแล้วก็ให้คำโกหกนั้นออกมา 그리고 도미티아누스 황제 당시의 교회를 핍박할 때 그들은 참아냈대. แล้วเขาก็มีความอดทนในช่วงที่มีการข่มเหงเกิดขึ้น 신앙의 열정 속에서 게으르지 않았대요. เขาไม่ได้ขี้เกียจ 이거 칭찬할 만하겠죠. ก็น่าชมเชยมากนะครับคริสตจักรนี้ 그러면 이 사람들이 천국을 지금 이런 상황 속에서 이 상태, 요 상태만 가지고 천국 갈 수 있을까요, 없을까요? ถ้าเราคิดถึงสภาพที่ข้อ1ถึง3กำลังพูดถึงนะครับคิดว่าเขาควรไปสวรรค์ได้ไหมครับ 천국 갈 수 있을 것 같아요? คิดว่าไปสวรรค์ได้ไหม 잘 보십시다. 행위가 하나님께 그 행위를 인정하셨어요. 인내를 인정하셔서 수고를 인정하셨어요. พระเจ้ายอมรับการกระทำเขาความอดทนและการตรักตรำของเขา 악한 자 용납하지 않았대. เขาไม่ได้ยอมรับคนชั่ว 자칭 사도라 하는 자를 시험해서 거짓된 것들을 분별했대요. แล้วเขาแยกแยะคำโกหกของคนที่อ้างว่าตัวเองเป็นอัครทูต 도미티아누스 황제 당시에 그 엄청난 핍박 속에서도 참아냈대. และเมื่อเขาอยู่ในการข่มเหงของโดมิเทียนุสเขาอดทนได้แล้ว 게으르지 않았대. เขาไม่ได้ขี้เกียจ 굉장하죠. สุดยอดใช่ไหมคะ 엄청납니다. 숫자를. 저들의 믿음이 엄청나요. ความเชื่อของพวกเขาสุดยอดจริง 자 그러면 이들이 이 상황에서 딱 죽었어요. 이 사람들 예수 믿는 사람이에요. ๆแต่สมมติว่านะคะคนแบบนี้เขาตายแล้ว 예수님 때문에 참은 사람이에요. เขาเป็นคนที่อดทนเพราะพระเยซูใช่ไหมครับ 하나님의 말씀으로 자칭 사도라 하는 자를 시험해서 거짓된 것을 드러냈어요. แล้วเป็นคนที่สามารถแยกแยะคำโกหกของคนที่โกหกได้ 굉장히 믿음 있는 것 같아요. ดูเหมือนว่ามีความเชื่อมาก 자 그러면 이 사람들이 죽으면 천국을 갈 것 같아요? 못 갈 것 같아요? ดังนั้นเมื่อคนแบบนี้ตายแล้วคิดว่าจะไปสวรรค์ได้ไหมครับ 갈수 있어요. 왜 갈 수 있다고 ทำ 생각하시죠? ไมคิดว่าไปได้ครับ 왜 갈 수 있다고 생각? 인해서 예. 인내했기 때문에 예수님으로 해서 인내하고 예수님으로 인해서 분별하고 예수님의 이름으로 예수님으로 인하여 참고 견뎠기 때문에 여러분들은 천국 갈 것이라고 생각합니까? ทุกคนคิดว่าเขาจะไปสวรรค์เพราะว่าเขาอดทนเพราะพระเยซูเขาแยกแยะสิ่งเหล่านี้ได้ด้วยพระนามของพระเยซูใช่ไหมครับ 여러분 보세요. ดูนะครับ 4절을 보십시다. ข้อที่4แต่เรามีข้อที่จะต่อว่าเจ้าบ้าง คือว่าเจ้าละทิ้งความรักครั้งแรกของเจ้า 자, 이들이 무엇을 버려? 이 예배소 교회 성도들이 무엇을 버렸대요? คริสตจักรพี่น้องคริสตจักรเอเฟซัสเขาทิ้งบางสิ่งบางอย่าง 뭘 버렸대? 처음 그 알아요, 사랑을 가? 버렸대. 자, 에베소 교회 성도들이 뭘 버렸대요? คืออะไรครับเขาทิ้งอะไรครับ 그러면서ความรักครั้งแรก 그러면서 예수님께서 하시는 말씀이 너희들이 어디에서 떨어졌는가를 찾으라는 거야. แล้วพระเยซูตรัสกับเขาว่าค้นหาดูว่าตอนนี้ตกลงมาจากที่ไหน 그럼 뭐가 떨어졌습니까? ดังนั้นตกลงจากที่ไหนครับ 처음 사랑이 떨어졌다는 거예요. ความรักแรกของเขาตกลง 그러면 잘 보십시다. อย่างนั้นขอดูนะครับ 그러면서 에베소 교회 성도들에게 예수님께서 하시는 말씀이 내가 너희들을 아직까지는 붙잡고 있지만 그런데 너희들을 언제까지 붙잡고 있는지 아냐? 라고 말씀하시는 거예요. พระเยซูตรัสกับผู้เชื่อในคริสตจักรเอเฟซัสว่าตอนนี้เรายังจับพวกเขาอยู่แต่ไม่รู้ว่ายังจับอยู่ถึงเมื่อไหร่ 내가 너희들을 지금 붙잡고 있는 것 같지? 근데 붙잡고 있는 것처럼 보일 거야. 그런데
ตอนนี้อาจจะดูเหมือนว่าเราจับพวกเขาอยู่แต่ว่าจริงๆแล้ว 지금 너희들의 상태는 처음 사랑을 버린 상태고 너희들의 사랑은 지금 떨어진 상태야. สภาพของพวกเจ้าคือเป็นสภาพที่ทิ้งความรักแรกแล้ว 그러기 때문에 너희들은 반드시 회개해야 돼. ดังนั้นต้องกลับใจเสียใหม่ 회개하지 않으면 뭘 옮긴대요? ถ้าไม่กลับใจเสียใหม่จะย้ายอะไรคะ 회개하지 않으면 ชุดแต่ 촛대를 옮기신다는 คัน 거예요. ประทีปค่ะ 여러분 이게 심각한 말씀입니다. อันนี้เป็นเรื่องที่ซีเรียสมากๆนะครับ 그러면 지금 예수님께서 촛대를 옮기시기 직전에 에베소 교회 성도들에게 말씀하시면서 อย่างนั้นก่อนที่จะย้ายขันประทีปนะคะพระเจ้าพระเยซูตรัสกับคริสตจักรเอเฟซัสว่า 너희들이 지금 첫사랑을 버렸고 첫사랑이 떨어졌기 때문에 내가 너희들을 촛대를 버릴 거야. ความรักแรกของพระเจ้าละทิ้งแล้วความรักนั้นตกลงมาแล้ว ก็เลยเราจะย้ายขันประทีป 촛대를 옮길 거야. จะย้ายขันประทีป 그러니 회개해서 촛대를 옮기지 않도록 하라고 예수님이 말씀하고 계시다 이 말이에요. ดังนั้นพระเจ้ากำลังตรัสกับเขาว่าจงกลับใจเสียใหม่จะได้ไม่ย้ายขันประทีป 그러면 요한계시록 1장 마지막 절에서 이 촛대는 상징적으로 기록이 된 거예요. 상징적인 표현으로 기록이 되었어요. ดังนั้นสุดท้ายของบทที่1นะคะเขาเขียนเกี่ยวกับขันประทีปไว้ว่าเป็นสัญลักษณ์อย่างหนึ่งนะครับ 요한계시록 1장 마지막 절에서 이 촛대는 뭘로 표현을 했을까요? 뭘로 해석을 해줬어요? ข้อสุดท้ายของบทที่1ค่ะเขาบอกว่าขันประทีปนี้คือเหมือนอะไรครับ 교회죠. คริสตจักร 자 그러면 예수님께서 촛대 사이를 지나다니십니다. พระเยซูกำลังเดินระหว่างขันประทีปนะครับ 촛대 사이를 거니시는 예수님께서 그 촛대 다시 말하면 교회를 지키신다는 말이에요. อันนี้หมายความว่าพระเยซูที่กำลังเดินระหว่างคริสตจักรนั้นคือพระเยซูกำลังปกป้องคริสตจักรอยู่นะครับ 자 그러면 첫사랑을 회복하지 않으면 촛대를 옮긴다는 말이에요. ดังนั้นเมื่อไม่ได้รื้อฟื้นความรักแรกนะคะพระเจ้าจะย้ายขันประทีป 자 그러면 이게 무슨 말이냐? อันนี้หมายความว่า 자, 7사람 아까 나 7사람 7คนเขา 여기 앞에서 ออกมาเหมือนเดิมนะครับ 앞에 쳐다보고 7. มองข้างหน้านะคะยืน จุ๊บ มอง จุ๊บ ข้างหน้า จุ๊บ ไปข้างหน้า จุ๊บ นิดนึง จุ๊บ ไปข้างหน้า จุ๊บ อีกนิดนึงนะครับ 자 예를 들어 보십시다. 내가 예수님이라고 합시다. 예를 들어서 อย่างเช่นสมมุติว่านะครับข้าพเจ้าเป็นพระเยซู 예수님께서 이 촛대 교회들 사이를 거니시면서 그 교회를 지키시고 교회들과 함께 하신대. พระเยซูกำลังเดินระหว่างคริสตจักรนี้แล้วก็อยู่สถิตอยู่กับคริสตจักรต่าง 7은 완전수라고 말했어요. ๆ เพราะว่า7มีความหมายว่าสมบูรณ์ใช่ไหม 그래서 คะ 일곱이라고 하는 일곱 교회라는 말은 모든 교회를 대표하는 수를 가리킵니다. ก็เลยเลข7นี้หมายถึงคริสตจักรทุกคริสตจักรค่ะ 예수님께서 이 촛대 사이를 거니시면서 일곱 교회를 지키신다 이 말이에요. พระเยซูกำลังเดินระหว่างคริสตจักรทั้งหมดนี้แล้วก็กำลังปกป้องทุกคริสตจักรอยู่ 일곱 교회는 일곱 교회만 지키시는 것이 아니라 7이라는 수는 완전수로서 모든 교회를 지칭한다고 그랬어요. 7คริสตจักรไม่ได้หมายความว่าพระเยซูปกป้องคริสตจักร7ที่เท่านั้นนะคะ 그러니까 모든 교회를 거니시면서 예수님께서 모든 교회를 지키신대. พระเยซูกำลังปกป้องทุกคริสตจักรอยู่ 근데 에베소 교회가 뭘 잃어버렸대요? แต่ว่าคริสตจักรเอเฟซัสเขาทำอะไรหายครับ 첫사랑을 잃어버렸대요. ความรักแรก 첫사랑을 잃어버렸기 때문에 너가 회개하지 않으면 촛대를 옮긴다는 거예요. เพราะเขาหายกับความรักแรกนะครับ ถ้าไม่รื้อฟื้นสิ่งนี้จะย้ายขันประทีป 이 말은 อันนี้หมายถึง 교회라고 하는 자리에서 옮겨버린다는 거예요. 교회의 자리에서 옮겨버린다는 거예요. ที่จากที่เขาอยู่นะครับจะย้ายไปเลย 그럼 ย้ายออกไป 예수님은 เลย 계속 교회를 거니셔요. แต่พระเยซูก็ยังเดินระหว่างคริสตจักรนะครับ 그럼 에베소 교회는 거닐 수 있을까 없을까? ดังนั้นพระเยซูจะเดินระหว่างเดินข้างๆคริสตจักรเอเฟซัสด้วยไหมครับเขาถูกย้ายออกไปแล้ว 이 교회의 자리에서 뽑혀 나갔기 때문에 더 이상 예수님은 에베소 교회를 거니시지 않는다 이 말이에요. เหมือนพระเยซูย้ายคริสตจักรเอเฟซัสออกไปเลย 들어가. ดังนั้นการปกป้องของพระเยซูก็ไม่ได้ไปถึงคริสตจักรเอเฟซัสแล้ว 이해하셨습니까? เข้าใจไหมคะ 그러면 너희들이 첫사랑을
잃어버린 거에 떨어진 거에 대해서 잃어버린 거에 대해서 회개하지 않으면 하나님께서 너희를 교회를 버리신다는 거야. ดังนั้นถ้าเขาไม่กลับใจเสียใหม่เกี่ยวกับการที่ทำให้ความรักแรกหายนะคะพระเยซูจะทิ้งคริสตจักรนี้ 여기까지 하셨어요? เข้าใจไหมคะถึงตรงนี้ 자, 그러면 다시 한번 질문할게요. โอเคจะถามอีกรอบหนึ่งนะคะ 예수님께서는 에베소 교회를 칭찬하셨어요. คริสตจักรเอเฟซัสนะคะพระเยซูชมเชยเขามาก 에베소 교회에 대한 행위도 인내도 수고도 안 돼요. รู้จักการกระทำความอดทนและการตรักตรำ 악한 자를 용납하지 않았대요. ที่เขาไม่ยอมรับคนชั่วอันนี้พระเยซูก็รู้แล้ว 자칭 사도라 하는 자를 시험해서 그들의 거짓됨을 드러냈대요. แล้วพระเยซูเห็นว่าเขาแยกแยะคนที่พูดโกหก 그들은 도미티아누스 황제의 핍박 속에서도 참고 견뎌냈대요. แล้วเขาอดทนต่อการข่มเหงของโดมิเทียนุสแล้ว 그리고 신앙의 열정 속에서 게으르지 않고 그 열정을 가지고 신앙생활을 했대요. แล้วเขามีความกระตือรือร้นเขาไม่ได้ขี้เกียจ 그런데 예수님은 에베소 교회가 버림받을 지경에 있다는 것을 선포하고 계셔요. แต่พระเยซูกำลังบอกว่าคริสตจักรเอเฟซัสกำลังจะถูกทิ้ง 그 이유가 바로 뭐냐면 เพราะ 첫사랑을 잃어버렸기 때문에 เขา 그렇대요. ทำให้ความรักแรกหาย 다시 묻습니다. 그러면 에베소 교회 성도들이 회개하지 않으면 첫사랑을 잃어버린 것, 그 첫사랑이 어디에서 떨어졌는가를 생각하지 않으면, 그래서 자기를 고치지 않고 그 사랑을 회복하지 않으면 천국 갈까요? 천국을 못 갈까요? ดังนั้นจะถามอีกรอบหนึ่งนะครับถ้าผู้เชื่อในคริสตจักรเอเฟซัสเมื่อเขาไม่ได้กลับใจเสียใหม่และเมื่อเขาไม่รู้ว่าทำไมถึงความรักแรกของเขาหายนะครับเขาจะไปสวรรค์ได้หรือไม่ 천국을 갈 수 없다는 거예요. ไปสวรรค์ไม่ได้นะครับ 그래서 우리가 구원에 대한 믿음, 그리고 하나님의 말씀을 아는 지식을 내 생각대로 믿으면 안 된다는 거예요. ดังนั้นเมื่อเราเชื่อพระเจ้าความเชื่อหรือว่าความรอดของเรานะคะอย่าเชื่อด้วยความรู้ของตัวเองหรือความคิดของตัวเอง 항상 내 믿음이 구원관이 성경이 근거가 되어야 된다는 겁니다. ทุกๆครั้งความเชื่อหรือความรอดของเรานะคะมาตรฐานต้องเป็นพระคัมภีร์ 자, 여기까지 이해하셨습니까? ทุกคนเข้าใจถึงที่นี่ไหมคะเข้าใจไหมคะ 자, 그러면 보세요. 이 에베소 교회를 보면 งั้นเราจะ 에베소 교회를 누가 세웠습니까? งั้นคริสตจักรเอเฟซัสนี้นะคะใครเป็นผู้ที่สร้างคริสตจักรนี้ครับ 에베소 교회는 사도 바울이 세웠어요. เปาโลค่ะ 삼 อาจารย์เปาโล 자, 3차 전도 여행 때에 3차 전도 여행 때 바로 3차 전도 여행 때 에베소 지역에서 에베소 교회를 세웁니다. เมื่ออาจารย์เปาโลมีการเดินทางครั้งที่3นะคะตอนนั้นก็ได้สร้างคริสตจักรเอเฟซัส 3개월 동안 회당에서 말씀을 가르쳐요. สอนที่พระวิไม่ใช่พระวิญญาณสอน3 เดือนนะคะ 그 2년 6개월 동안 두란노 서원에서 또 말씀을 가르쳐요. แล้วประมาณ2 ปี6 เดือนนะคะอาจารย์เปาโลก็สอนพระคำ 그러면서 세운 교회가 에베소예요. และหลังจากนั้นได้สร้างคริสตจักรเอเฟซัส 그리고 사도 바울이 2년 6개월 근 3년 동안 에베소에서 교회를 세운 후에 3차 전도 여행 중에 여기서 머무를 수 없기 때문에 이 에베소 교회를 디모데에게 맡기고 3차 전도 여행을 다시 출발해요. ก็เลยอาจารย์เปาโลอยู่ที่เอเฟซัสเกือบ3 ปีสอนแล้วก็ด้วยการสอนของอาจารย์เปาโลได้สร้างคริสตจักรใช่ไหมคะแต่ว่าไม่สามารถอยู่ที่นี่ต่อไปเรื่อยๆได้ก็เลยฝากคริสตจักรนี้ไว้กับทิโมธีแล้วอาจารย์เปาโลก็ไปต่อ 자, 에베소에서 쭉 출발해서 3차 전도 여행 막바지에 어디까지 오느냐면 그레데가 아니라 밀레도 성까지 와요. หลังจากนั้นอาจารย์เปาโลก็เดินทางต่อแล้วก็เกือบสุดท้ายในการเดินทางครั้งที่3นะคะได้มาถึงเกาะบิลเลเด 밀레데가 아니지 ภาษาไทยว่ายังไงคะมิเลดัสเกาะมิเลดัส 지금 막 도미티안도 생각 안 나고 막 밀레도 맞아요? 밀레도?
자, 밀레도로 합시다. 뭐 이 사람들이 밀레도인지 밀레도 한국말을 태국어로는 뭔지 알고 있어요. 자, 밀레도까지 와요. ค่ะได้มาถึงเกาะมิเลตัสแล้ว 자, 그런데 이 사도 바울이 에베소 교회에서 떠나면서 이들에게 약속한 것이 있습니다. เมื่ออาจารย์เปาโลได้ออกจากเอเฟซัสนะคะมีสิ่งที่เขาสัญญาไว้ 내가 3차 전도 여행을 마치고 돌아올 때 반드시 에베소 지역으로 에베소 교회 너희들에게 다시 올게. เมื่อจบการเดินทางครั้งที่3อาจารย์เปาโลจะกลับมาที่นี่ 그런데 이 사도 바울이 에베소 교회 성도들에게 한 약속을 지키지를 못합니다. แต่ว่าอาจารย์เปาโลไม่ได้รักษาสิ่งนี้นะครับ 지키지를 못하고 에베소 교회 가지 못해서 밀레도 섬까지 와서 에베소 교회의 목회자들을 이 밀레도 섬에 초청을 하게 됩니다. อาจารย์เปาโลได้มาถึงเกาะมิเลตัสใช่ไหมคะแต่ไม่สามารถกลับไปถึงเอเฟซัสได้ก็เลยอาจารย์เปาโลเชิญผู้ที่เป็นสบของคริสตจักรเอเฟซัสให้มาหาที่นี่นะคะ 아마 밀레도 섬에서 사도 바울이 환상을 봤던 것 같아요. ในเกาะมิเลตัสอาจารย์เปาโลได้เห็นนิมิต 그리고 이 밀레도 섬에서 환상을 봤든지 아니면 하나님께서 심령에 예수님께서 어떤 그 이제 음성을 통해서 말씀하셨든지 성경에는 나와 있지는 않지만 หรืออาจจะได้ฟังเสียงของพระเจ้าจากพระคัมภีร์เรารู้ไม่ได้ว่าได้เห็นนิมิตหรือได้ฟังเสียงของพระเจ้า 앞으로 에베소 교회에 있을 일에 대해서 사도 바울이 하나님으로부터 사인을 받아서 에베소 교회 이 목회자들에게 이 예언의 말씀을 전해 줍니다. ด้วยวิธีไหนไม่ชัดเจนนะครับแต่ว่าพระเจ้าตรัสกับอาจารย์เปาโลเกี่ยวกับคริสตจักรเอเฟซัสว่าต่อไปคริสตจักรจะเป็นยังไงบ้าง 그 예언의 말씀이 사도행전 20장 28절 29절을 한번 읽어보시겠습니다. ให้เราอ่านกิจการบทที่20ข้อ 20장 28절 29절 28กับ29นะคะอันนี้คือคำพอยพระวจนะของอาจารย์เปาโลสำหรับคริสตจักรเอเฟซัส 읽어보십시다. กิจการบทที่28กับ29 사도행전 ค่ะ 20장 28, 29, 30, 31절까지 읽어보십시다. 31절까지요 28절부터 กิจการบทที่20ตั้งแต่ข้อที่28ถึงข้อที่31เราจะอ่านด้วยกันนะคะ1 2 3จงเฝ้าระวังทั้งตัวพวกท่านเองและฝูงแกะซึ่งพระวิญญาณบริสุทธิ์ทรงตั้งท่านไว้ให้เป็นผู้ดูแลและให้เลี้ยงดูคริสตจักรของพระเจ้าที่พระองค์ทรงได้มาด้วยพระโลหิตของพระบุตรของพระองค์ข้าพเจ้าทราบอยู่แล้วว่าเมื่อข้าพเจ้าไปแล้วจะมีพวกสุนัขป่าที่ดุร้ายเข้ามาในหมู่พวกท่านและจะไม่ละเว้นฝูงแกะไว้เลยและจะมีบาง끝. 아멘. 자, 여기 밀레도 섬에서 예배소 교회 장로들을 초청을 합니다. ที่เกาะมิเลตัสนะคะอาจารย์เปาโลเชิญผู้รับใช้ของคริสตจักรเอเฟซัส 그리고 사도 바울 자신이 예수님으로부터 받았던 예언의 말씀을 그 장로들에게 설명을 해요. แล้วอธิบายกับพวกเขาว่าพระเจ้าตนนี้ตรัสอะไรกับอาจารย์เปาโลเกี่ยวกับคริสตจักรเอเฟซัส 야, 앞으로 에베소 교회 조금만 있으면 에베소 교회에 흉악한 이리가 들어와서 에베소 교회 성도들을 미혹할 거야. อีกไม่นานนะก็คนที่เหมือนหมาป่าจะเข้ามาในที่คริสตจักรแล้วก็ล่อลวง 그래서 30절에 뭐라고 말하느냐면 ก็เลยข้อที่30เขียนไว้ว่า 거짓 선지자들이 에베소 교회 성도들을 자 거짓된 어그러진 말로 미혹할 것이라고 얘기를 해요. ก็จะมีคนมาปิดเบือนความจริง 자, 그때부터 에베소 교회 장로들은 사도 바울의 이 예언의 말씀을 듣고 에베소 교회로 돌아갑니다. ดังนั้นผู้รับใช้ของคริสตจักรเอเฟซัสฟังสิ่งนี้จากอาจารย์เปาโลแล้วก็กลับไปที่คริสตจักรนะคะ 그리고 철저히 성경 교육을 시키는 겁니다. แล้วก็ตั้งใจสอนพระคัมภีร์ 말씀 교육을 시키는 거예요. สอนพระคัมภีร์นะครับ
그런데 문제는 말씀을 교육을 시켰고 철저히 성경 교육을 시켰지만 แต่ปัญหาคือถึงแม้ว่าสอนพระคัมภีร์แล้ว 그들에게 예수 그리스도의 진실하신 그 사랑에 대해서는 견고하게 하지 못했다는 거예요. แต่พวกเขาไม่ได้สอนถึงความรักของพระเยซูให้เข้าไปลึกของพวกพี่น้องที่โบ 혜지야 สถ์ 이리 와봐. 내가 에베소 교회 성도라고 합시다. สมมติว่าข้าพเจ้าเป็นผู้เชื่อในคริสตจักรเอเฟ 우리 ซัส 혜지가 거짓 교사라고 합시다. แล้วก็น้องเป็นผู้สอนแบบปิดเบือนความจริงนะคะ 거짓 교사가 에베소 교회 들어와서 막 거짓말로 성도들을 미혹해요. ผู้สอนเท็จนะคะเขาเข้ามาในคริสตจักรแล้วก็โกหกแล้วก็ล่อลวงผู้เชื่อนะครับ 이미 에베소 교회 성도들은 성경 공부를 했기 때문에 진리의 말씀으로 다 분별할 수 있어요. แต่ว่าสมาชิกของคริสตจักรเอเฟซัสเขาเรียนพระคัมภีร์แล้วเขารู้อยู่ว่าอะไรคือความจริงและอะไรไม่ใช่ 그러면 이 혜지가 거짓 교사라는 걸 분별하지 못하겠어요. ดังนั้นเขาน่าจะแยกแยะได้ไหมคะว่าคนนี้เป็นผู้สอนเท็จให้สุดเลย 분별을 합니다. 그러니까 이 분별을 할 때 거짓 교사와 싸우게 들어가지 마. 싸우게 되는 거예요. แยกแยะได้ใช่ไหมคะถ้างั้นเมื่อเขาแยกแยะสิ่งนี้ได้เขาอาจจะทะเลาะกันกับคนนี้ 이렇게 싸우다 보니까 잃어버린 것이 바로 뭐냐면 혈과 육으로 싸우다 보니까 예수 그리스도의 사랑을 잃어버리고 말았다 이 แต่ 말이에요. เมื่อเขาทะเลาะกันแบบนี้นะคะมีการต่อสู้กันเหนือหนังแล้วเขาลืมความรักของพระเยซู 너 때문에 우리 교회 성도들 영원히 다 죽잖아. เพราะเจ้านะคริสตจักรเราจะพังแล้ว 해가면서 혈과 육으로 싸우다 보니까 잃어버린 것이 바로 뭐냐면 사랑을 잃어버렸다 이 말. เขาสู้ด้วยเนื้อหนังนะคะ ก็เลยความรักหายไป 이해하셨습니까? เข้าใจไหมคะ 자, 지금 사도 요한이는 에베소 교회의 이런 영적인 문제를 예수님의 이제 그 계시를 받고 예수님으로부터 계시를 받고 에베소 교회 성도들의 문제를 진단해 주고 있다 이 말이에요. ก็เลยตอนนี้ยอนนะคะมีการโดนจากพระวิญญาณบริสุทธิ์แล้วก็กำลังเช็คให้อยู่ว่าตอนนี้คริสตจักรเอเฟซัสมีปัญหาตรงไหน 니들 말씀 지키다가 사랑 잃어버렸지. ก็รักษาพระคำก็ดีแต่ว่าความรักหายไปแล้วใช่ไหม 말씀 지키다가 사랑 잃어버렸지. รักษาพระคำก็ดีแต่ว่าความรักหายไปแล้วใช่ไหม 여기 그리고 뭘 압니까? 여기 지금 이 에베소 교회에 대해서 뭐라고 그랬습니까? 네 인내를 안 돼. แล้วเขาก็บอกว่าเรารู้ว่าเจ้าอดทนขนาดไหน 이 뭐에 대한 인내입니까? ความอดทนนี้คือความอดทนสำหรับอะไรคะ 핍박에 대한 인내라 이 เกี่ยวกับ 말이에요. การข่มเหงของที่เกิด 그럼 이런 ขึ้น 수많은 도미티아누스로부터 핍박을 받을 때 그 핍박하는 자가 미워지겠어요? 아니면 나에게는 예수의 사랑으로 도미티아누스 황제가 너무 불쌍해 그 죽으면 그 도미티아누스 황제는 하나님이 아니라 신이 아니라 저 죄인인데 죄인으로 살다가 죽으면 지옥인데 너무 길지. ดังนั้นเมื่อเขาโดนข่มเหงมาอย่างนี้เรื่อยๆใช่ไหมคะเขาอาจจะต้องอดทนนานมากแล้วก็รู้สึกทรมานมากใช่ไหมคะแต่ในเวลานั้นเขาอาจจะมีความโกรธโทษถึงโดมิเทียนุสว่าเขาอาจจะมีความเกลียดชังต่อเขาแต่ไม่ใช่ว่ามีหัวใจแบบแต่คนนี้ก็ไม่รู้จักพระเจ้านะถ้าเขาตายแบบนี้เขาจะทำยังไงเขาจะไปนรกไม่ใช่หรอเขาลืมสิ่งนี้ไป 도미티아누스 황제가 죽으면 지옥 가는데 야 저 도미티아누스 황제의 영혼이 불쌍하다라고 그 마음을 가져야 되는 것이 예수의 사랑이라 이 말이에요. จริงๆความรักของพระเยซูนะคะถึงแม้ว่าโดมิเทียนุสกำลังข่มเหงเราก็ต้องมีหัวใจที่รักเขาสงสารเขาว่าแล้วคนนี้จะรู้จักพระเจ้าได้อย่างไรแล้วเขาไปสวรรค์ได้อย่างไร 그런데 이 에베소 교회 성도들은 자기들을 핍박하는 그 도미티아누스 황제와 그 로마 군인들에 대해서 어떤 마음을 가졌겠습니까? แต่คิดว่าผู้เชื่อในคริสตจักรเอเฟซัสเขาจะมีหัวใจแบบไหนเกี่ยวกับจักรพรรดิโดมิเทียนุสครับ 예수는 나의 구세주입니다라고 하는 믿음을 지키기 위해서 เพื่อที่จะรักษาความเชื่อเกี่ยวกับพระเยซู 하나님의 말씀을 지킨다는 명목으로 เพราะเขาอยากจะรักษาพระคำของพระเจ้า 자기를 핍박하는 도미티아누스 황제에 대해서 미움을 가졌다 이 말이에요. เขาเกลียดชังจักรพรรดิโดมิเทียนุส
저 새끼는 죽지도 않나? เขาไม่ตายเราอยากให้ตายเร็วๆจัง 저 원수 같은 놈이 빨리 뒤져야 우리 성도들을 향한 핍박이 중단이 되는데 ถ้าเขาตายเร็วจะได้การคุมแห่งนี้จะหายไป 하나님 저 자식을 저 죽여 주시옵소서 พระเจ้าขอฆ่าคนนั้นไปเลย 라고 사랑을 잃어버렸다는 거예요. ความรักเขาหายไปแล้วค่ะ 여러분 그래서 에베소 교회는 이 첫사랑을 회복하지 못해서 하나님으로부터 버림받은 거예요. ดังนั้นคริสตจักรเอเฟซัสนะคะเขาไม่ได้ลือฟื้นความรักที่มาจากพระเจ้าแบบนี้ก็เลยจนพระเจ้าทอดทิ้งเขา 그러면 이 에베소 교회를 통해서 오늘날 우리에게 주시는 말씀이 뭡니까? อย่างนั้นสิ่งที่พระเจ้าทรงตรัสผ่านทางคริสตจักรเอเฟซัสกับเราคืออะไรครับ 진리의 말씀을 지켜내는 것도 중요해. การรักษาความจริงของพระเจ้าก็สำคัญ 인내하는 것 중요해. ความอดทนสำคัญ 거짓된 것 드러내는 것 중요해. การแยกแยะความจริงก็สำคัญ 너를 핍박해서 예수를 부인하게 만들 때 그럼에도 불구하고 끝까지 예수를 믿는 믿음을 지켜내는 것 중요해. อดทนจนสุดท้ายถึงแม้ว่ามีคนโดนด่ามีคนด่ากับเราก็ตาม 그런데 그 진리를 지키는 일에 있어서 가장 기초가 뭐냐? 바로 사랑이라는 겁니다. สิ่งเหล่านี้สำคัญแต่ว่าในนั้นสิ่งที่สำคัญมากที่สุดคือความรัก 그래서 사랑이 아니면 아무것도 아니래요. ก็เลยถ้าไม่มีความรักเหมือนไม่มีอะไรเลย 그래서 율법의 완성은 사랑입니다. ก็เลยการสำเร็จในธรรมบัญญัติคือความรักค่ะ 구원의 완성은 사랑이라 이 말이에요. การสำเร็จในความรอดคือความรัก 예를 들어 보십시다. ยกตัวอย่างนะครับ 나와 보시오. ขอออกมาข้างหน้าค่ะ 나이가 어떻게 돼요? อายุเท่าไหร่คะ 이리나. 백살은 아니잖아. อาจจะน้อยกว่า100 ปีใช่ไหม โอเคค่ะ 안 물어볼 테니 걱정하지 마. ไม่ถามแล้วไม่ถามแล้ว 나한테만 얘기해. 나한테만. บอกกับอาจารย์แบบเล็กๆได้ไหมอาจารย์ห้ามออกมานะไบค์คือ절대 얘기하시면 안 돼요.นิ้วก็ได้ทำนิ้วก็ได้ทำนิ้วให้ดูก็ได้ มันเป็นความลับขนาดนี้หรอคะ เขาบอกว่า25 예를 들어 보십시다. แค่ยกตัวอย่างนะคะ 제가 도미티아누스 황제라고 합시다. สมมติว่าข้าพเจ้าเป็นจักรพรรดิโดมิเทีย 에베소 นุ 교회 ส 성도예요. แล้วก็เป็นผู้เชื่อในคริสตจักรเอเฟซัส 도미티아누스 황제가 25살의 이 처자의 껍질을 벗깁니다. ก็จักรพรรดิโดมิเทียนุสนะครับมาเอาผิวของคนนี้อะไรนะออกครับ 그런데 ถูกหลุดออก 사람은 หลุดถลอกหนัง 사람은 껍질을 벗겨도 죽지 않는데요. มนุษย์นะครับถึงแม้ว่าถลอกหนังก็ไม่ตายครับ 그 껍질을 벗길 때 얼마나 แต่ 고통스럽겠습니까? ว่าจะทรมานขนาดไหนครับ 그러면 여기 지금 예배소 교회 성도들이 그 고통 속에 도미티아누스 황제가 불쌍하다고 생각이 되겠습니까? 아니면 도미티아누스 황제 저 새끼 빨리 죽이고 싶은 마음이 들겠습니까? ดังนั้นในขณะที่ทูลเรื่องแบบนี้นะครับเขาจะมีหัวใจที่อยากจะรักโดมิเทียนุสแบบนี้ไหมครับ หรือจะมีหัวใจที่แบบตายเธออย่างนี้ไหมครับ 죽었으면 좋겠다라는 그 마음을 가진 그 자체가 첫 사랑을 잃어버린 것이라는 거예요. การที่เขามีหัวใจว่าอยากให้โดมิเทียนุสตายเร็วๆอันนี้คือการทำความรักเลขหายนะคะ 그래서 이 에베소 교회 성도가 고통을 가하는 그 사람을 향해서 미움을 가지고 죽었으면 좋겠다라고 하는 마음을 갖는 것이 아니라 ดังนั้นผู้เชื่อในเอเฟซัสนะคะไม่ใช่ว่าเขามีใจที่กล่าวโทษหรือว่าเกลียดชังกับคนที่คุมแห่งเขา 스데반처럼 하나님을 향해서 기도해야 돼요. เขาควรจะอธิษฐานเหมือนสเตฟานท 저 영혼을 불쌍히 여겨 주시옵소서. ำขอพระเจ้าทรงเมตตากับวิญญาณของเขา 저들의 죄를
저들에게 돌리지 마옵소서. อย่าให้ความบาปนี้ไปอยู่ที่เขา 저들이 하는 짓을 알지 못합니다 라고 하는 불쌍한 마음을 가져야 된다 이 เขา 말이에요. ไม่รู้ว่าตอนนี้เขาทำอะไรอยู่ ต้องมีหัวใจที่สงสารพวกเขานะครับ 에베소 교회에 대해서 예수님은 사도 요한을 통해서 이 말씀을 하고 있는 거예요. เกี่ยวกับคริสตจักรเอเฟซัสนะคะพระเจ้าอยากจะเตือนสิ่งนี้ 그래서 에베소 교회 성도들을 통해서 주님이 뭐라고 말씀하십니까? ก็เลยผ่านทางคริสตจักรเอเฟซัสนะครับพระเจ้ากำลังตรัสอะไรกับเราครับ 나 네 수고하러. ก็เรารู้ว่าเจ้าตอนนี้ตรัสตรังขนาดไหน 나 네 인내 알아. เรารู้ว่าเจ้าอดทนอยู่ขนาดไหน 악한 자 용납하지 않는 것도 알아. แล้วเรารู้ว่าเจ้าไม่ยอมรับคนชั่ว 거짓 것들 다 분별한 것도 알아. แล้วเรารู้ว่ากำลังแยกแยะคำโกหกได้อยู่ 참고 인내하고 견딘 것 다 알아. แล้วอดทนแล้วก็ 게으르지 않은 것 다 알아. ไม่ขี้เกียจเราก็รู้อยู่นะ 그런데 너희들은 지금 사랑이 없어. แต่ว่าเจ้าไม่มีความรัก 영혼을 긍휼히 여기는 마음이 없어. ไม่มีใจเมตตาต่อวิญญาณ 그래서 그들의 최후의 결과는 지옥이라는 거예요. ก็เลยผลลัพธ์สุดท้ายของเขาคือเข้านรกนะคะ 촛대를 옮긴다는 것은 더 이상 너는 에베소 교회는 교회가 아니라는 거예요. การย้ายขันประทีปหมายความว่าคริสตจักรเอเฟซัสต่อไปไม่ได้เป็นคริสตจักรต่อไป 그래서 여러분은 절대 누가 여러분을 욕하고 여러분이 누군가에 대해서 여러분이 마음에 들지 않는다고 할지라도 미워하면 안 돼요. ดังนั้นพี่น้องทุกท่านนะครับถึงแม้ว่ามีคนรู้สึกน่าเกลียดมากน่าเกลียดมากนะครับอย่าเกลียด 증오하면 เขา 안 돼요. อย่าไม่ชอบเขา 불쌍히 여겨야 돼요. ต้องสงสาร 그 영혼이 천국 가기를 바라야 되는 ต้อง 거예요. อธิษฐานให้เขาเข้าสวรรค์ 이 마음이 없으면 창세기에서부터 요한계시록까지 66권을 달달달 외워서 설교를 기가 막히게 해도 너는 지옥이라는 거예요. ถ้าไม่มีหัวใจนี้นะครับถึงแม้ว่าเรารู้จักพระคัมภีร์อย่างดีมากขนาดไหนท่องจำได้ทุกข้อก็ตาม เราเทศนาเก่งขนาดไหนก็ตาม เราก็เข้านรกนะครับ 그러면 여러분 한번 지금의 여러분의 모습을 보십시다. ขอให้เรามองดูสภาพจิตใจของตัวเองตอนนี้นะครับ 여러분 지금 말씀을 들었어요. ตอนนี้ได้ฟังพระคำของพระเจ้าแล้ว 어떻게 은혜가 됩니까? รู้สึกเป็นพระคุณอยู่ไหมครับ 자, 그러면 은혜가 되었으면 다 오늘 딱 죽는다면 천국 가야죠. ดังนั้นถ้าทุกคนได้รับพระคุณแล้วตายตอนนี้ก็ทุกคนต้องไปสวรรค์ได้ใช่ไหมครับ 그런데 천국을 은혜를 받았다 할지라도 천국을 못 갈 자가 있다는 겁니다. แต่ว่าถึงแม้ว่ารับพระคุณนะครับในนี้คงมีบางคนที่เข้าสวรรค์ไม่ได้ 그게 누굽니까? คือใครครับ 조금이라도 남을 미워하는 마음이 있다면 그 사람은 천국을 갈 수 없다는 거예요. ถ้าเรามีใจที่เกลียดคนอื่นเกลียดชังคนอื่นอยู่เล็กนิดน้อยก็ตาม ถ้ามีเข้าสวรรค์ไม่ได้ 이것을 에베소 교회를 통해서 예수님이 말씀하고 계신 거예요. ตอนนี้พระเยซูกำลังบอกเรื่องนี้กับเราพันทางคริสตจักรเอเฟซัส 원수를 사랑해야 되는 이유가 뭡니까? เหตุผลที่เราต้องรักศัตรูคืออะไรครับ 그 원수라도 천국 가야 되기 때문에 사랑하라는 겁니다. เพราะว่าแม้แต่ศัตรูของเราก็ต้องเข้าสวรรค์ด้วยกัน 여러분 절대 남 비호하지 마셔요. อย่าเกลียดชังคนอื่นนะครับ 여러분을 욕하고 핍박하는 자라도 여러분에게 손해를 입힌 자라고 할지라도 미워하지 마셔요. ถึงแม้เขาทำให้เราเสียหายหรือว่าด่าเราก็ตามนะคะอย่าเกลียดชังเขา 용서해 주세요. ให้อภัย 그게 예수의 정신이에요. นั่นคือหัวใจของพระเยซู 예수의 정신은 저 원수의 죄를 내가 뒤집어 쓰는 것이 예수의 정신, 십자가의 정신이에요. ก็หัวใจของพระเยซูหัวใจของไม้กางเขนคือแม้แต่ความบาปของเขาก็เอามาให้เป็นของตัวเองนะคะ 그렇지 않으면 하나님께서 촛대를 옮겨버리신대요. ถ้าไม่เป็นแบบนั้นพระเจ้าจะย้ายขันประทีป 너는 더 이상 내가 지키는 교회가 아니야. เจ้าต่อไปไม่ใช่คริสตจักรที่เราปกป้อง 너는 더 이상 내가 함께 할 수 있는 교회가 아니야. เจ้าต่อไปไม่ใช่คริสตจักรที่เราทรงสถิตอยู่ด้วย 하고 버려버리신대요. แล้วทิ้งนะครับ 여기 오늘 남 미워하는 사람 있습니까? ที่นี่ตรงนี้นะคะมีใครที่เราเกลียดชังอยู่ไหมครับ 미워하는 것 회개하세요. กลับใจเสียใหม่ 미워하는 것 회개하셔요. จงกลับใจเสียใหม่ 여러분 자 보십시다. 남자와 여자가 있어요. 남자와 그- 여자가 มี 서로 사랑해서 결혼을 했어요. ผู้ชายกับผู้หญิงเขารักกันก็เลยเขาแต่งงานกัน 결혼하기 전엔 몰랐어요. ก่อนแต่งงานก็ไม่รู้
이 새끼가 이런 사람인 줄 몰랐어요. ว่าคนนี้เป็นคนแบบนั้น 결혼하기 전엔 몰랐어요. ก่อนแต่งงานไม่รู้ 인연이 이런 사람인 줄 ว่าผู้หญิ 몰랐어요. งคนนี้เป็นแบบนี้ 결혼하고 나서 보니까 แต่ถ้าแต่งงานแล้ว 세상에 이런 못된 여자가 없어. หลังแต่งงานแล้วเห็นว่า เอ้ยมีผู้หญิงแบบนี้ด้วยเหรอ 세상에 이런 못된 남자가 없는 อ๋อ 거야. มีผู้ชายแบบนี้ด้วยเหรอ 그래서 1년을 살고 2년을 살아요. ก็เลยอยู่ด้วยกันมา1 ปี 2 ปี 3년을 살고 10년을 살고 20년을 살아요. 3 ปี 10 ปี 20 ปีแล้ว 살면 살수록 사랑이 더 싹터야 되는데 ยิ่งอยู่ด้วยกันต้องมีความรักยิ่งมากขึ้นใช่ไหมคะ 살면 살수록 미움이 더 싹튼다는 거야. แต่ว่ามีความเกลียดช่างใหญ่ขึ้นมากกว่า 그래서 내 남편이 내 아내가 사랑스러운 게 아니라 꼴 보기 싫어져요. ก็เลยสามีเมื่อมองภรรยานะคะไม่ใช่ว่าน่ารักแต่ว่าน่าเกลียด 그러면 그 사람이 예수를 믿었다 할지라도 천국 가겠습니까? 지옥 가겠습니까? ดังนั้นคนเนี้ยถึงแม้ว่าเขาเป็นคนที่เชื่อพระเยซูเขาจะไปสวรรค์ไหมครับ 여러분 사단의 작전에 놀아나지 마셔요. อันนี้คือแผนการยุทธวิธีของมารซาตานนะ 너 คะ 말씀대로 살아. ก็มีชีวิตตามพระคำนะ 근데 사랑은 하지 마. แต่ว่าไม่ต้องรักคนอื่น 저런 것들을 어떻게 사랑할 수 โอ้ยรั 있냐? กคนแบบนี้ได้ยังไง 하고 미워하게 만든다 이 เรา 말이에요. ทำให้เกลียดชังเรื่อยๆนะคะ 여러분 보십시다. งั้นดูนะคะ 부모가 자식이 잘 되기를 바라는 마음으로 회초리를 들어요. พ่อแม่มีหัวใจที่อยากจะสั่งสอนลูกก็เลยตี 자식은 그걸 오해해서 평생 부모를 미워해요. แต่ว่าลูกนะคะเข้าใจผิด แล้วก็เกลียดชังพ่อแม่ของตัวเองตลอดไป 그러면 교회에서 아무리 신앙생활 잘하는 것 같아도 천국 가겠습니까? ดังนั้นดูเหมือนว่าเขาไปโบสถ์อย่างสัตย์ซื่อมากๆนะครับเขาจะไปสวรรค์ได้ไหม 지옥 ครับ 가고 마는 거예요. เขาก็ไปนรกนะครับ 그래서 성경의 완성은 사랑이에요. ก็เลยความสำเร็จของพระคัมภีร์คือความรัก 율법의 완성은 사랑이에요. การสำเร็จของธรรมบัญญัติคือความรัก 구원의 완성은 사랑이에요. การสำเร็จของความรอดคือความรัก 여러분 절대 남 미워하지 마셔요. อย่าเกลียดชังคนอื่นนะครับ 여러분 촛대를 옮기신대요. เพราะว่าพระเจ้าจะย้ายคำประ 이것이 ทีป 바로 에베소 교회 성도들을 향한 예수님의 경고의 메시지라 이 말이에요. อันนี้คือคำตักเตือนของพระเยซูสำหรับคริสตจักรเอเฟ 여기 ซัส 남 미워한 사람 있으면 이 시간 회개합시다. ถ้าตอนนี้ตัวเองมีใครที่เกลียดชังอยู่นะคะ ขอกลับใจเสียใหม่ 그리고 사랑의 능력을 가지고 하나님의 말씀을 완성합시다. แล้วด้วยความรักด้วยพลังแห่งความรักนะคะขอให้เราสำเร็จพระคำของพระเจ้า 진리를 지켜내자 이 말이에요. ขอให้เรารักษาความจริงของพระเจ้า 이 시간 합심하여 통성으로 기도할 겁니다. เวลานี้เราจะอธิษฐานด้วยกันนะคะ 다른 것 기도하지 마셔요. อย่างอื่นไม่ต้องอธิษฐานค่ะ 남 미워한 것 회개하셔요. กลับใจเสียใหม่ที่เราไม่รักคนอื่น 사랑하지 못한 것 회개하세요. กลับใจเสียใหม่ที่เราไม่รักคนอื่น 불쌍 여기지 못한 것 ก 회개하세요. ลับใจเสียใหม่ที่เราไม่ได้เมตตากับเขา 남 용서하지 못한 것 회개하세요. กลับใจเสียใหม่ที่เราไม่ได้ให้อภัยกับเขา 여러분 우리 천국 가야 됩니다. เราทุกคนต้องไปสวรรค์ใช่ไหมคะ 아무리 진리의 말씀을 털어놓고도 지옥 간다면 안 돼요. ถึงแม้ว่าเราจะฟังพระคัมภีร์มากขนาดไหนก็ตามถ้าไปนรกจะทำยังไง 우리 합심하여 통성으로 기도합니다. ให้เราอธิษฐานออกเสียงด้วยกันค่ะ